ভাই সাব, জি ভাই সাব। ইস্ট লন্ডন একবারে পুরা বাংলাদেশর লাখান। বাংলাদেশর লাখান লাগে, তা খালি বাঙালি। অয়, খালি বাঙালি আর মজা লাগে আটতে, বুঝছো নি ওটা? ও, আর কিতা কররা? তে ভালা আছো? জি, ভালা আছি, ও। কি খবর? ই তো কামিলর লাখান লাগে বা। কামিল ভাইর লাখান লাগে তো। কামিল নায় নি? জি, কামিল খান। কে বা? এ? ইয়া, তুমি ইনো কিতা বা? তুই ইনো কিতা করস বে? আমি রে ভাই, ইয়া, ইনো কিতা করি? আমি তো বহুত বড় টেনশনো আছি। তোমার এই অবস্থা কিতা? কেনে, কিতা অইছে? টেনশন রে ভাই, বহুত বড় টেনশন। দেশো যে বাড়ি এখান তুলছিলাম। আচ্ছা। বুলিয়া বহুত বড় টেনশন আছে। বুঝছো নি কথা? ইন্দি ঘরো বিল বাধার আইয়া জমা অই গেছে। এর লাগি তুই পার্কো আইয়া বেরেঞ্চির মাঝে ফুতি থাকতে নি বে? কিতা অইছে? তো ভাই, টেনশনে ভাল লাগে না, যেনো যাই অনো ফুতি থাকি, অনে করমু কিতা? ই কিতা? আচ্ছা, খুলিয়া কও, খুলিয়া কও, আমরারে খুলিয়া কও। ঘটনা অইলো যে আমার ফ্রেন্ড যেনে তোমার, জব্বার। হ্যাঁ। এ তো তুলিছে না নি পাঁচতলা বিল্ডিং এটা। আচ্ছা। তারে দেখানিত গিয়া আমি লইছিলাম 10 তলা ফাউন্ডেশন আমার বাড়িত। 10 তলা? 10 তলা ফাউন্ডেশন লইছি, তারে দেখানিত গিয়া। মানে ইগু দেখানিত গিয়া তো যে মালর যে পয়সা আছিল, হ্যাঁ, হকলতা বাকি, আইয়া মানে বাড়িত তো বাড়ি ভাঙ্গিয়া। পয়সা লাগে। তোমারে তো আগে বুঝাইলাম রে ভাই, অত টেকা খরচিয়া ঘরখান বানাই। ইখান থাকি যা পয়সা আছিল, সাফ করিয়া তো ফাটাইলাম। এইবায়দি আমার তো কারেন্টর বিল, গ্যাসর বিল, কাউন্সিল ট্যাক্স, হকলতাই আটকি গেছে। মানে ওটা টেনশনে অত কুনানো মাথা ঘুরে পড়মু, ও তো পার্কর মাঝে ফুতি থাকছে, মানে মাথা ঘুরে। আচ্ছা, আচ্ছা, আমার কথা হুনো। এখন যে একটা অই গেছে, একটা অই গেছে, এটা তো আর কুনতা করার নাই, কুনতা করার নাই। তুমি তোমার আইছে বিচার বাড়িত, ঠিক আছে, সমস্যা নাই। তুমি এক কাম করো, যেহেতু তোমার ইবায়দিও কুলাইতা পাররায় না, হিবায়দিও কুলাইতা পাররায় না, তে তো যদি ইবায়দি যদি এখন প্রবলেমো পড়ো, তে তো সবতা খুয়াইলিবায়, রাস্তাত আইবায় ফ্যামিলি লইয়া। তুমি এক কাম করো, তুমি তারার লগে যোগাযোগ করিয়া থুড়া সময় নেও, না কিতা রে বা? সময় নেও, ওই। সময় নিলে তো কেউ তোমারে মারতো পারতো নায়। না। বিলে আমি, দিবা, আস্তে আস্তে দিবা। বিলে আমি এক ব্যবস্থা কররাম, আস্তে আস্তে দিমুনে, আমার ওবায়দি আগে ঠিক করিলাই। না কিতা? ইখান কইলে তো তারা আর বাড়িত আইতো নায়। না। তারা বিচার তো লইয়া আর বাড়িত আইতো নায়। ইটা তো বুঝে না রে বাবা। বুঝাইয়া কও তারারে। তুমি যদি বুঝাইয়া কও, তে তারা বুঝবো। বিপদো পড়ছি রে বাবা। বা যেখান করিলিছো, ইখান তো আর টাইম তো আর করি দি যাইতো নায়। অনে চিন্তা করো আনিফ ভাই, ওই যে তুমি আমারে কইছলায়। ওই, বহুত আগে কইছলাম জানি। বহুত আগে আমারে তো কইছলায়, বলে খালি দেশর লাগি খালি পাগল অইস না, পাগল অইস না, আর না, তোমারেও আমি বাক্কা আগে বুঝাইলাম। নাম ফুটানির যাই না। এইনে তো বুঝাইলা তোমারে। বুঝাইলাম তোমারে। এই ভাইও বুঝাইছে না আমারে, আমি তো আসলে কেউর কথা আমি হুনছি না। না। ভুলটা আসলে আমারও। ঠিক আছে, কুনতা করার নাই। তারা দেখি মাত্র এটা বুঝাই, আমি আপাতত কাম বন্ধ করে 10 তলা কমপ্লিট করি দিছো। না রে বাবা, মাত্র দুই তলা উঠছে বেটা। আমার কথা অকটাউ, যেহেতু তোমার ফ্যামিলি, বাচ্চা কাচ্চা ইখানো, তারা তো আর কুনুদিন দেশো যাইতো না। তো দেশো আমি মনে করি, দেশো যতখান অইবার আর কাম নাই করবার, ও সবটা সুন্দর করিয়া দুই তলাও রাখি দেও। আমি তানরে কইছিলাম দুই তলা ফাউন্ডেশন দিয়া। জি। আচ্ছা, আচ্ছা। তাইন একবারে 10 তলা করি। হ্যাঁ, পাগলামি করলে কিতা করবায়? বা যেহেতু তোমার সবতা ই দেশো, তোমার ফুরুতাইন যাইবো হলিডের লাগি, বুঝছো নি কথাটা? যদি টেকা পয়সা থাকে, তে ভবিষ্যতে ও দেশো চিন্তা করো, ঘর একখান লইয়া ভাড়া দিতায়, ইনকামে তোমার ফ্যামিলির লাগি কামে আইবো, তোমারও কামে আইবো। বুঝছো নি কথাটা? তে আর চিন্তা করিও না, তে আমরাও যাইতাম ওবায়দি, তে আর চক্কর, তে আর, তে যাওগি ঘরো যাওগি। ওই, তে আর এই পার্ক, ওই, ওকে, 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 দেখো।